Tonton ya sesengah guni turela sendiri, nadaun sebi guni pivari lah saya. Mandi dari tadi, saya dah sembuh ni. Nase komelan kuze kuze telanja, anak kebagian jauh dah. Alerai Sungguh nak sih jebat biru hati, mandiri mu, cai tazam mu ne diri bahnau ya kue, anau kemakan, dai biago jauh naeka, amuli, kau baga fei ora seria, tadosi daus arof aji pada naena di badi. Tadoh dia nenek tega rosu setumaya, andi ma egi sapa nak puasa, sihnya we, cudin cima biru hati, aduh dia we nai, tadoh si mia gong serop jadi, tapi dah dah nai gama biayi, ame dah dah na, dama dah na, sihnya wajah to. Anda remian lah di ima pekan ajaun dia di tenaro. Ya sahaja hodare ati wito pemak tau dan surasi eri tau dan u cika biro boiro dari nicho biro hoja na jaya eren dia tau denguro anda remian lah de Ima pegang, daga tinza biru jodare, jasofia ye sekarok, ori mandira, tadengan tabedi peyem, ori mandira sa, misi lalu sih hubekan ne dibekan sa nakusir. Mie dipegang nga andre miare, mie hubegang jaro andem siu. Dipegang nga andem siu, hubegang nga andem siu usui. Ya sabya, itu dama tau ngomi rohor. Ori mandiram, tate ngantap dipeyam. Gubi biru ye, alu purawata turote do ye. Jesus simpide tado eam nene. Syarof jadihah dibekan ma sidiri edrajak sekulu puan nata jano ya jem sidi bahwa deku seram yidumat tawaran di lumiyam dibekan ma nibeswino dekenawe dijam adainak deku yalan diru ya tawaran diru ya lepukusa rumah misyu nimeyayo ni mohu Dibekan nga anieri le yopianire. Pia anieri nyinjambu besiu. Po iru dere. Dibekan nga mokwaja adilu. Dibekan yaunido. Kukurai gale dibekan mandi jarap silu. Anieri ne jumpi kusura acibi vive. Noga ma eraku tau ikaju kiro. Bibiru. Lutin lutai de. Ya sabya ye suma diari ku kena kure kuye nalungare jauh apa marah sure tadi dia si piso om cici muda le ku lupa sedepono diwekan dire bukure ah bukure bukusam siu madire bukusam siu ada pelau ke si si nausung dani ma nausung ye sudah jumpi doja ram sedi eraku tawi kaju bukono Ya sabya ka hore, tawwi sini yidu tani yidu tawwi ko. Tawwi ka shisya jau taisai lalu shi, tawwi ka surah shiem. Ro tawwi ka surah apau kora rungso, tawwi ko nama tafudaba nyanan. Udaba ne shine adinya. Tawa wadiya ha, udama jau yung tilamu ya kauni. Tubuah dekanawe nijare tauras ramsiu, pawane padelaviro adinyane tanaya liu cawlanesi, no,
Jadi abi yang otak wika serah. Nanti nyambara sepore. Diga deya garo otapa. Tajamu nabi upodare. Tawi konapa toho daba jana. Otapa was. Otapa ule kawe. Diga otapa surah. Caute cautai de. No aku tu mugi u caute. Caya me kuaji u caute. Eri caya menjemsi. Tipe wamiu, di rumah mieri wamiu, banyak sih muncul tanda amat jadi. Ya sabda kak, kau meja pina tu dah mah. Ini nama sih dek, nuansi keri ku kain jauh itu jadiu, jadiu hari nuansi keri lau dau. Dengar ada asrama mieri masih mahufu dek, aloh apa siap me. Taurat surat ini amam syib. Letak kumama mimung ni tenggabiro. Loga jima erlo mimung ni pamana lawe pesi. Mere tenggara dia surat pesibu. Ero. Di bekama di rebu kuria. Taurat ni jenuh kumiam. Kunira kukama mere loga jika menira. Dan ini sejarah pada amabeb sedih. No, nausung terdeku yaulah amabeb sedih. Betul mata orang ni kau bersih. Nyesal dia ada amabeb di amabeb amat ni kali dua jam. Nausung terdosa sebrili bersanya. No, era di bekan ani sini de surat cincal. Era umnya sejaga. Ori mandira tak beri kian. Tiba kan habis ni risi deh, soi tidak boleh risi. Ayo, tiba kan sura bau biorale, tiba kan siri dua jam, tiba kan sura risi, tiba kan sura galau bau biorale. Kan dapat siri sura galau kau mabji risi deh, cawi risi deh semua. Masa ini jauhnya penuh isi deh surat cincalnya kono. Ero hubegan ini hubegan surat ni ramah. Meniri dua jam hubegan ujau full surah. Liru poundu si dia lu ada tu muda rahsia me. Liru pound demosia me tu muda rahsia. Paham si wene hubegan ukuru minyak. Anda wah ya sabjaga maha. Udakan nawo, hubekan ini hubekan jamah ini, hubekan ngan ini mianu, hubekan tua jemare subjan oleh luar guna taruh jam, suruh ini hubekan ini banyak full, luar ini loya mau full, menyejuk sama jam, tercuba dada mawe, tada berbedor sa, tada berpisah sama jauh deh dua sini, no, perahu mama pisah buma tada sahara, no. Kubekan yang full surah benih juga. Anwa surah segalau ngak. Sisi yang ni mahu. Anwa surah itu ngak. Nede nede jele jele. Nede surah tauluk minum mayanai la'om nede. Jele kale kamanin lamanin la'om jele. Eraku anwa lukar. No. Laman dia caumiku anwa lukau. Bila tu berlari sudah ada waktu korang. Ero hubungan ni juga ada logo dan wira lusur mereka. Ero ni mana di nanti ada kalau dan wira lusur. Lalu ini dia ni. Tuduh yang lain ni nanti lansusi. Kalau ejej, no. Lain apa? Demon apa? Paun apa? Semua kerja buat. Macam apa? Masih. Tuduh lalu ini meyau tahu pior, no? Eronya sebuang arah di kunci. Eri sih de, ini tak ada. Kujadi aku tidak sosong. Umat bingla tu solusi. Adi yang ke mere balau, bapau dene, dunet, letwe biro malone. Adi yang sih de, adi yang sih bukune. Ayah ayah bal letwe biro lo, nama jiwa tu dene. Surah Tuhan itu sahaja beror. Ibu bapa, bawa ma, lupa jauh. No, jadi juga ada ambil afi.
ดูได้ดูได้นะบัดนี้เจตสุเสียรู้เลยสอไม่ได้ฟรีอมีไม่ฟรีไม่ชีเวเนี่ยกูอ่ะลูกกว่าไม่อยากนะลูกกว่าอยากละอ่ะไม่ฟรีกูมีไปแล้วอยากนะเนาะเราหาเรียนจะจำมาเว้ยโอ้เราจะมาเว้ยเจตสุอยู่ในปู่กูนี่สิแต่มาซုံးลูกผิดผู้เจตสุอยู่ละไม่ฟรีเว้ยเนาะอมีฟรีอ่ะก้องนี่ผิดสิไม่ก้องนี่ผิดสิ กูหาลูกวายาโหดด้วยอะหมายอีกูนี่ไปเกเรอมีพี่กูรอกูอ่ะเลยตายมาဖြစ်တယ်เจตุเตียกูเตียมาเนาะเออแล้วเจ้ากูอมีพี่อ่ะนำมาดิเจตุရှင်มาဖြစ်တယ်ถ้าบ่ปู่ว่าสริยาโหดเลยจะสริยาโหดเลยเลอุเสยเลอุเสยอะไรมากูปู่ว่าด้วยดีลูกโลกะนี้ลูกยောက်ละเอาอมีพี่เนี่ยสร้างสรรค์ปูเนี่ยยောက် นะมีพี่ก็มีเมียอยู่อ่ะเว้ยเนี่ยบรรดามาดูโลกอะไรเนี่ยเนาะเออแล้วเจ้าก็มีพี่อ่ะเจตสุศีได้เจตสุศีได้ปู่กูเจตสุตีพี่แล้วเจตสุสัตตะยะมั้ยถ้าอะก็ตะพุทธิทัสสะเลยเว้ยอ่อเนาะเอริตะพุทธิทัสสะเลยเว้ยก็ฮ้อได้เตยอะไรไตไล่ได้จิตต้องไปสุอีลูกหาฉันทะทุกข์ยะไหน กูจะเนี่ยก้าวไปแล้วฉันน่ะทุกข์ยากได้แต่ตาเนี่ยตลอดช่องเลยไม่ยากได้ทุกข์อาจารย์นี่ไอ้ทุกข์ก็ป่ารุสุรุษิโอ้ยาไม่ทุกข์เตยไม่ทุกข์ไอ้เราไม่จบฉันไหนอะกูจะได้อนาคตกันน่ะขวาลงไม่อยากดีมาเป็ดกันน่ะขวาลงไม่อยากเอาแล้วเนี่ยเนาะตามันกุตุฤทธิ์เนี่ยทานะกุตุตีละกุตุฤทธิ์ อันนี้เมียได้ที่ประการน่ะถั่วลงไม่ได้อะเราจะมาดูทุติยะเลเวกูขอได้คําเนี่ยสรุปอย่างก็ผู้ประการด้วยฮอดผู้ประการด้วยจะบ่มีรู้สึกตัตวะสุรไม่ศีลงาสุรไม่ศีลตุรวะสุรไม่ศีลอาหาสุรอะไรไม่ศีลตุหาสุรอะไรไม่ศีลโยมน่ะมาล้วยบีปามาไม่ศีลตัวว่าเนี่ยตะตะตะชินเตลูกเตียมา เอริเมียเมเอริอเมงะอสัลลุทุโลวะมันเตยะโลคอยเนาะวิปัตตนะเตยะอัธุปิสุยโลวะมันเตยะบ่มายัตติปิอัธุมาဖြစ်ไปโนตรวะสุเรอตรีเนอัธุโลเนี่ยถ้าก็อศีเวกันกูบุนอกตะเผกันโกตั้วบุนี่แหละนี่ก็จะสอบอย่างฮอดแก่ละเออฮอดปิดีมาเปกันน่ะเปียอันนี้เมียเลยสุ ဖြစ်ရေဟုတ်ကြာဣမပကံဆိုတာဘာပြောတာတော့ဆိုတော့တက္ကယတိတံဒီဝစနာဒီပကံဆိုတာတက္ကယရဲ့နာမည်ပါတက္ကယဟုတင်စားပြီးတော့ဒီပကံကိုလို့မြတ်စွာဘုရားဟောတာပါအဲ့တော့တက္ကယဆိုတာဘာပြောတာတော့ဆိုတာဆိုတာဖြစ်ရှားရှိတဲ့ကာယဆိုတာယုံနာအစုခန္ဓာငါးပါးเนาะယုံနာအစု ขันธ์5บาตะเก้ชีนี่ได้อยู่ในนั้นที่อสุอัตตะยะโลกุปารณะขันธ์5บาปออุปารณะขันธ์5บาสรว่าสวลันเสยขันธ์5บาโลกิขันธ์5บาตนะเนี่ยไถ่ที่เนี่ยงาลุสวลันเสยงาหาลุสวลันเสยขันธ์5บากูตะกายะทุกข์ ไอ้นี่ตะกายะดิตะเก้อศีဖြစ်တော့จ้ะอะไคเนาะกายะไอ้ยุนันสุโทยุนันสุดิตะเก้อศีဖြစ်လို့ตะกายะอะปะလို့ပြောတယ်ตะเก้อศีတယ်ဟာเนาะအဲ့တော့တကယ်ရှိတယ်အရာပေါ်မှာတကယ်ရှိတာကိုမသိပဲနဲ့မရှိတာကိုသွားသိနေကြတယ်လူတွေဟာအထင်မြင်ရောက်နေတယ် တကယ်ရှိတာကယုံနဲ့နံခန္ဓာ၅ပါးပဲရှိတယ်တိုးတော့အဲ့ဒီခန္ဓာ၅ပါးကိုလူတွေပါထင်နေတော့စဉ်ငါတို့လည်းထင်နေငါဟာလို့ထင်နေတခြားသူတို့လည်းထင်နေတခြားသူရဲ့ဟာလို့ထင်တဏ္ဍာလောကကြီးတစ်ခုလုံးဟာเนาะယုံနံလို့မသိပဲနဲ့တကယ်ရှိကိုအရှိတိုင်းမသိပဲနဲ့တရားလို့တွေးထင်နေတာ ပါနဲ့ဥပမာတူတော်စင်ကြောက်တတ်တဲ့လူတယောက်ဟာလမ်းမမှာရှိတဲ့တင်ကုန်တို့ကြီးကိုကြည့်ပြီးတော့တရေကြီးလို့ထင်တယ်အဲ့လိုထင်ရင်ပါဖြစ်တယ်သူစိတ်ထဲမှာကြောက်စိတ်တွေဝင်လာဟုတ်လမ်းပေါ်မှာကြာနေတဲ့ကျိုးလေးကိုကြည့်ပြီးတော့
ดาบูพี่รอขอตัวเอ้อน่ะนันดีราคะก็เปล่า
ဖြစ်တာတော့ဆိုတာစဉ်းစားကြည့်ကိုယ်ကိုယ်တဏ္ဍာမရှိနေတယ်ဖြစ်စဉ်တစ်ခုရှိတယ်ရှုတယ်ရမြတ်စွာဘုရားကတုတ်တန်တစ်ခုမှာဘယ်လိုဟောတာလဲအာယုံပြုကြည့်လိုက်နော်
Yuk sura, belu harung sura. Ayang kayo rupi, sadu mabudiko, madapi dikatambor. Luri ye, fizike kojiha, amakan yuk dia sire, no? Yuk jisi dire. Eriku kaya jiha, beluk selara rusi. Madap sadu maha budi ko tak jilewa dek di saudara tak jilewa surah tindamnya naam jauh besi adung keri kataku ayiri kataku abu kataku liya kataku adung keri kataku abu kataku ayiri abu abu kataku liya kataku Kadang gue lebat lagi lah itu sih, ada betul. Gugus sanji itu duit dari aduke, tapi oma, aduke, no. Aji urus sanji itu menyabu, nah mereka abu sanji itu yame, li sanji itu yame. Orang tidur sana lu yara, pertuwi ye, tido ye, wajo ye, tidak jitu ma. Sena jibo, Tumincha deka sandati pa sana usui. Tumincha ingani vio. Sami piola me pioli ula. Nata lama na pula sa. Da tumigu sandatave. No. Da kari anjero. Kopi daureka. Kopi apudala idala sana mona. Ero erdu sandamuri. Aloha sandavino diare ya aloha. Pertuvi izo. Wayo vipite. Ayi itu baru susi biasa. Erat daji lewa, jadah ya. Kukanak kuma di daji lewa lewe di saudara. Daga di bekam ma, si demnya ha daji lewa lewe di saudara. No amalkan ha, perlu di doa ya abos lewe di daji lewa, perlu ya abos di doa ya se daji lewa lewe di saudara ini. Eri daji lewa lewe perlu sabsi lah terlebih. Pada pedika tabo, miba ye tuh tabo ma mibu bisa. Erah bau sukur aronsa. Pada pedika miba ye osa, miba ye tuh tab surah bau aronsa. Sepane uban kor, no? Miba ye sepane uban. Erah naku bau salai jaga jilu apsi tar, no? Eri bau masih. Kuda cuita iban sehari karo sepanggo wedua tesi terwalu pioni cara mahauhu biba ye ubane sepan sura cehu geba dui bali be nene kana kusir mala eri naku paune bo ma cekri bui fara no ce terwali ya psiar du terwali caro eri biba ye tuk tui lu kore bo no sepane uba eri ya pega swai Eri saya boleh makan apa lagi dek, beri musik dia cak, beri musik sudah dia mah, saya lebar dia lebar, jauh nene nak kupau lah, no, jauh nene kupau lah dek musik dia cak, eri musik dia, sabsi kata rupa, kalala, cici, apshali mah, tini dek jibau dek lafasi, tapi mesti nenau, mesti naik bulu pio. Microscope nen cima hari ini boleh lihatnya. Eri lauga sana, no. Lupa aja, luka nak gua erah umnya sajaga. Mada pedika tamu, bivari itu taro ma dure dure pawa di kana gua eri sange. Eri ane salah biro, kalalah ane. Pertama kalalah hodi, kalalah hodi abu dah. Biro nyukrip selare, siji dia nyukrip selare, nyukria ni biro nepal krip selare, nepal dia amalip selare, eri amali ama, kama ngabja puri ngalung thala biro, biasi lenefe cina, rikau ye cina pe lenefe sure, di agaknya kita mau biu thala, eri naujar ama fitas lo kore teri dalam selare. No, itu salah. No, kanal ini sudah mahu debabi, debab, debabi, debab. Jauh lebih dari selar, selar aluha. Kula le selar puasa le senyawa. No,
ero ya so ya er hor syukana sura elusala muwo jalara mofu mada pidikata mo miwaye tita woma mi pipiro pshilara elu pshilara bide kama anisa nyeram yaongira janira mofu kalala chi anisa bido teyuyi piang shi bido nira piang nesure pertama sini dekku abya si bawa dunia sini dekku yaura dunia sini dekku abya si vida dia sini dekku yaura amieran biau noe biro amiere tapo no amiere usra pila biin pietara opio eri anissa usarena usarena aga muilare kajaro muilare kaluye kanago abegeria nante makau makau ne nante ku nada di bari lebi are nada di piao yi mu chu ya osare na kana go ba o di dai cha me su lu shi bo man dan nan ni ya ma la ma su lu de phi phi a la pi me are a yu ri kaung ni phiao pe de ma lo lou pe la osa parimatana nei ne pi are a de lu Luye physical body sore khana ko yu aru pyin pe do le pirana vedana dhamma tu aru pyan ma yi ke kon no thawara sa ta ko am shi bu ai chin ni ma le pyet daw nai le aku sia ro bya yi so de ya na nit no ai le to do pe chin me phi phi pyet nai lo so lo khana nga ba ai lo lu bwa lu khana Eru sala re sura jasa jaga acin lung ni ne wibadana de asi wu fora pide eri ma no pire na wibadana ta mo subiro luye kana go ya eru pira ta fizike bori pira ke hobi lu gua yau na bisuro kana ngawa pelu po ni de le acin nyau ri pio jiao no kana ngawa pelu pire ni de le sura ji miasi ne sen ayo Nyesi ya daku, sen ayo ya daku. Nyesi ya le kao niya me. No me fi ya me. No, bian ni le nyesi fi ma bian niya mo. Ayo, nyesi daku le ne, mien ne ke sa fi la sa rup si fu. Nyesi si ya me, bi le ka ja lo, nyesi le go. Mien le ayo ya la vi lo ti ha ya me. O, na ku si ta, mi mi la sa ma mien le. Attention sa le, na lo de mu si ya. Biro ma mien di se sa fi le. Da eri kanai lebe, eri kai lebe chile. Miasi ne se ayo nga yoke ya se lo hupe kana. No? Attention ne mien di se lega. Weja ne kana. Eri mien di se ne shindwe biro kiala pila re pada ka tenka re kana. Sekanda jadi ya wira wira karena madara adanya karena. Eri kai lebarin karena ngawap seta. Dia aku kedua sembia rosu mahati beropa mata udah masih dari ura sembia. No, ini kai lebarin karena ngawap seta ada surah ura sembia. Jare kai male betul juga karena ngawap sete. No, enanya re kai male karena ngawap di lupa seta ada. Sani re chi ma re ve khananga wa ni rupi to are thi re chi ni ma re khananga wa shi sai ku chen si ni re chi ma re khananga wa shi ai phi ni re khananga wa u da tat ka ya ai phi ni re khananga wa ti ya so ya wa de ka tu da ta ma re pi sa chi ka ko mye ran san je me long ni de ya phi de lu me sui lu mo ho ho le ho de ni ลูกนี่มาผิดขึ้นน่ะนี่ขึ้นนี่อ่ะหมดละเออโลกนี้มาตะคู่เลยผิดเลยสว่าสิอารมณ์หาปิสยายัตตะโอภิอาจารย์เนี่ยก็มีอยู่พี่แล้วผิดนี่นะผิดอาจารย์เนี่ยไม่สิผิดก็ไม่ผิดลูกนี่ก็บอกจ้ะเอ๊ะทําไมฉันจะเอาตัวเลยสว่างาฉันเลยเหรอเปล่าเนาะไอ้ทําไมฉันตะมาโกทําไมฉันเนี่ยดูสั่นเลยไม่ไปเนี่ยโอ้เลยไม่ไปเนี่ยยีเลยไม่ไปเนี่ยมีเลยไม่ไปเนี่ย ตุทําไมผิดเอาเช่นไหนมาเนาะเนาะทําไมผิดผู้ด้วยล่ะปาชิยะสังเนชิยะเมอุชิยะเมยีชิยะเมมีชิยะเมเฉดะปุคคุชิยะเอริงาคุปาวมะทําไมสอผิดตลอดลูกเนี่ยบอกจ้ะเลย
Ajar dia dua jauhnya. Tua sima yo mesima dadi. Tua sima bila dah sila tu cedak mau. Tu cedak tu lo nai tuan sia lah. Sima bawe, uba bawe, mima bawe tu macam nai tuan sia lah. Tu om faso bi mami lo sabut mesial lo miau bi. Ero ajau dia dia pau sabut hari esra. Kena mienjen sura le tu dua. Yesi si lo miena le mau. เมื่อสิ่งอาจารย์ได้คุมญาณได้ผิดเมื่อสิ่งอายุเนี่ยสมุญาณได้อาจารย์ได้คุมญาณได้ผิดอดีตเช่นอะไรอาจารย์ได้คุมญาณได้ผิดเนาะอันนี้การอะไรอาจารย์ได้คุมญาณได้มีที่ใส่ปอลอะไรได้คุมญาณได้ผิดเอาไงเดียกันมาผิดละเนาะตัวดูผิดละอะไรคุมามสิบอาลูอาลูนี่ได้คุณได้คุณเป็นเสสเป็นท่าอะไรลูกศิษย์องค์นี้ตัวอาลูฮะป้าป้าว่าป้าสวายมามสิบ ป้าสวายมามสิบเกะกามเอาหน้าอยู่ดูเรียกามเอาหน้ากามเอาหน้าเลยก็ได้เพียวตัวมาตัวเราถ้าจะคุยเรื่องนี้ตัวเสพเนี่ยเอ็งยังเล่าเรื่องเด็ดอะไรตัวเราเมาหน้าตัวมโหฟูกับยี่เอาหน้าตัวมโหฟูโน้ตัววันเดียร์อะไรก็ได้ไอ้เราฟังเสียงนี่เราสีตัวเราได้จี นอแต่สิ่งเหล่านี้ยังไงเหล่านี้เป็นสิ่งเหล่านี้เป็นอะไรอยู่ใช่ไหมครับอารมณ์ฮะตัวเราไหนนะการมาเราได้บารมีไตรเวนสุดเลยมองเห็นยินสุดเลยเราจะคุยกันตัวนั้นจะน่าตัวเราโอ้แต่สิ่งเท่าแบบนี้ตัวบารมีเอาเลยว่าอยู่ในจะชอบชดใช้เลยตัวบารมีเอาเป็นเบาเนี่ยเลยตัวบารมีเอาเนาะเป็นสิ่งเดาเนี่ยเลยตัวบารมีเอา เอ็งยังเปลี่ยนเองเลยตัวบ่าวเปลี่ยนไอ้เราอารมณ์ป้องสิ่งยิ่งยุ่งเดียกข้ามมาได้มองยิ่งสุดเลยจะคุ้มเชียร์ดาวเปลี่ยนตาดาร์ก้าพลานนี่พลานก้าสตาดาร์น่าพลานไอ้จูจูจะคุ้มดีตัวจูด้วยไอ้จูพี่บอสเองนั่นเองไอ้เจ้าเนี่ยรีบเอาไปกูพิเศษตามไม่ขี้ที่รู้สึกรู้แล้วเนาะไอ้เรา เจ้าเนี่ยรีบเอามาพิสูจน์ด้วยเจ้ากูเดียวเทสระมโหฟูแต่กูเรียกเลิกได้มโหแต่จะมาดูอัตตะงาสุราเลมโหงาเอสันสุราเลมโหดอกเนาะอันนั้นได้เอเดียอะไรพิสยาเจ้าดีใส่ยาเจ้าดีจะพิบูรณ์ได้ละพิเดรุติบูแต่ก็ยศอย่างสารุเลเวมันดีรู้ฟอร์วิปัสสนาเดียทุกปีสุยเอรันดีอุติมาญาเนาะเอรันอุติบูรุ ที่ว่าเส้นอะไรพวกนี้ลูกเด็กผมอากูเดียวไว้ลูกเองเองอันนี้ยาวละจ้าเลยเดียวไว้ยาวละไปดูว่าปูอะไรเส้นอะไรเดียวไว้ตัวเมื่อสุดเลยสิ่งอะไรพิจารณาสิ่งที่อยู่ในยาวเยอะละไม่ยาวหูสิ่งอะไรวิโดดเส้นกายวิญญาณที่พิบูรณ์สิ่งเดียวจะต้องนำสิสต์นี้ลูกชายสิ่งเดียร์อะไรวิไม่ยาวยาวละเลยโปรเซจีเนี่ยยาว พิเศษในคุยตรงอันนี้ยาวแต่คุยไม่หมดสาสกาการดูรอบเมื่อสุดสัปดาห์นั้นเราทำอะไรซาบิโรกาอุซาเลยเอร์ดูเวทีวิสุเลสิสานาตัวอุเมสุเลสิกูฮะซาบิเลยเอริจาร์มาเลยเปียตัวไหนดีว่าอุเมดูเวจันดีเจาร์มาโอเคซาลีโพลาลุมาลานไอมูสุเลดูเรื่องเสียว ถ้าเช็คเช็ดปีก็ตัวอะไรสิไอ้เราพิเศษงูกูเย็บพิเศษเด็กกูจีนอะไรสิเป็นทว่าเด็กมาเสกไอ้เรื่องสิสิยี่สวยชิดอะไรสวยชิดอะไรไม่ดีรู้สิ่งสีดำมันเทฟมาละเล่นเนี่ยเด็กกูเนี่ยสีเนี่ยน่าเบี่ยงกูปล่อยปีสุรุสิ่งสีดำเท่าไรไอ้สีดำหาเด็กกูเนี่ยเท่าไรล่ะเรื่องสีเท่าไรมันหก แล้วเนี่ยสิ่งนั้นเนี่ยเป้าหมายมาสิ่งนั้นสักเท่าไรทั่วดูไปเบื้องสิ่งเนี่ยเสียงส่งในเดียกามาดินชิ้นไอ้เจ้ามีบีร์มีดีไซน์สระก่อนละมีดีไซน์สระมีสิ่งเดียมา install ลงทาร์มาเข้าฟูไอ้ดูสิ่งนี้เนาะไอ้เจ้าเนี่ยพอละไอ้เจ้าเนี่ยพอละเอรีไอ้เจ้าเนี่ยพอละเราไปพอละบีร์เนาะเกี่ยวกับลูกจะสอบยากอันนี้สารก่อนเนาะอันนี้สายตัวก็อาฮูดัวตันโบดี ฮูดัวเป็นดีกว่าดีอันนี้สายดีเวดีจ้าอะไรอาฮูดัวตันโบดี
แล้วก็ก็ไม่สิได้มาอเมติเสยสรว่าสิได้ละไม่เข้าผู้ตลอดไม่สิเนี่ยอเส้นอายุส่งยินสุดแล้วเจ้ากูเสียอยู่ปีรอไม่ได้สิได้ปอละนี่ปอละปีแล้วมาหุบดว่าปฏิเวดีปอละปีแล้วมาจะสิดว่าไม่ได้หูเปียตัวเปียวตัวเนาะแต่ขณะด้วยมาเว้ยผิดละปีเปียวตัวไอ้เราก็อันนี้สารเปียว สิ่งนี้เนี่ยก็ทรมานมโหภูไม่สิ่งนี้ก็เจ้าเนี่ยปอละเลยปอละปีเนี่ยเอาเปล่าตัวเลยไอ้เราก็ไม่รู้สิ่งนี้เราสอบสิ่งนั้นก็ทรมานที่อ่ะอนุบาลตัวกันมาสิ่งนี้เนาะไม่มีเอวุรุเปล่าอะไรอ่ะตามันเปล่าเลยสักหน่อไม่มีเอวุสระเลยอ่ะปอละปีเปล่าตัวเราเปล่าเลยไม่มีเอวุสระเลยก็ว่าสิ่งนี้เราสอบไม่สิ่งเจ้าเนี่ยปอละเอ็งรู้สึกเลยก่อนเนาะ ไอ้เราขณะกาวายาทะเลปกุริฮาอารมณ์ฮาที่ขณะกาวาดีเป็นสิ่งที่ดับสิ่งต่อจากที่ขณะกาวาดีตุเดตมาไม่อาดับสิ่งเดียวเนี่ยสักอย่างพาลูรู้สิตุกุตุเรตุวะตีดารุตุกุตุเรตัดเองตุเตเรขันมาเจเนปกุริเนสวยขอตัวลุตุตุเดตมาลุเปล่าฮาเนาะ เออเราไม่เปลี่ยนตัวเลยตัวตุ๊ดตาเนี่ยเราไม่เปลี่ยนตัวเลยตัวตุ๊ดตาเนาะตัวเปลี่ยนได้แต่ตัวสีนี่ละเอรีตัวกูสิ่งนี้เสียดาวกูเนี่ยสบายกันหัวใจเราเสียเออเราคุรุตัวตุ๊ดเปลี่ยนไปตัวตุ๊ดตาชิ้นนี้เปลี่ยนมันตันนี่ละฮะอันนี้ยี่เว่ยเพราะว่าขี้ยี่อันนี้ลงยาย ปารีอันนี้เรื่องสิบอกว่าจะไม่ได้อุยมาเว้ยแต่ที่จะไม่ได้ยามาเว้ยทุกข์ทุกข์อะไรไม่ด้วยจะไม่ได้ด้วยยามาเว้ยเนาะเอร่ากูท้าสิลุยามาไม่เอาเนาะสบายกันที่ไม่มีอะไรแต่บอกว่าเดี๋ยวอยู่ไม่เอาลูกเด่นดีไม่สิบูเด่นแต่วิมานุผู้บอกอยู่ยี่เรื่องเดียร์ ชินด้วยตัวดีด้วยตัวเจ้าวิโรธเท่าราลุชินวิโรธลงในใจดีเนาะยาสาวยาเราบอกอุเรยาบัดบอกอุเรยาดีระเดยาอยู่บอกอุเอามาได้เอาลงในดีลำสิบพอมาดีอันนี้เราจูดานี่เราไม่ได้ชัวร์เนาะจูดานี่เราเอาเนื้อเราจะเอาไปบังเสียอะไรจูดานี่เรา โอ้ระเดเสรีริวเพียวิโรมาโอ้ระเดเสรีสิทุบีนี่เป็นอะไรจ้าเลยคุกขี้จิ๋วเนาะจะไปมาดีเจียนเนี่ยไปรู้มาอย่างมโหฟุ่นเนาะยาสาวยาเยี่ยดีอารอยาสุยเนี่ยยาสาวยากะมาโอ้ระขณะอุสรามสิบโอ้ระไม่แบบเจเดียสุรามสิบไอ้โอ้ระเดเชื่อหนังอูมาโอ้เอาลูกเด่นนิลามสิบ ดาวิบาลวามาเลยเนาะมาอุเรอุระเดพิสิระเดยาวมาพิสิอาวเปลวเลยปีเลยนิสเนมสิวมาสิริเดจาวเนี่ยสัตว์ยาเตียจิมุลวันเดลหัวไม่กี่สิบาเจียวจิมุลเลยที่มาเวกามาเสนีเวสุยงูมาเวนามาเวติมที่มาเวกามาสิเดปุกุริยาดีอันเยเรมายาวมิ เนาะเช่นใดกูจะไม่ได้จะไม่ได้เนาะที่เป็นการมันนี่รู้สิเนาะมาอุเรนดีแล้วมิสิวมิสิโรกูเป็นการกูอยากตัวบุตรหัวเป็นการกูที่ได้ตัวลูกเวลาที่ไหนไปสุ่ยมาสู้ในเนี่ยยี่เป็นเนี่ยยี่ด้วยเลยเอากันเลยเนี่ยไรได้ลงนี้เนาะชีเท่ามันมีเอาเจอเจอว่าเย่เท่าบีแล้วชาวตัวเราใหญ่ตัวเราใหญ่กูอ่ะกูเท่ารู้มันมีเราเนี่ย เนี่ยเลยเนี่ยเดี๋ยวเจอเลยเจอเอวดามันจีมาเลยได้ยูพี่พี่เรามาคุยกันตัวอย่างไม่สูงเอร์เราเข้าเข้าเราบ้านเนี่ยตัวอันเลยสูงยศยศยังไงไม่คิดสิบปีสูงเลยที่คุยกันกูเลยสนิทกับกูปีเลยเอร์เราบ้านรู้สึกอุปการณ์เนี่ยกูได้ไหมเนาะกูเรียนนี่อ่ะเป็นกูรักรู้สึกคนนั้นเยอะเลย แต่ว่าสุรามิสิวงาสุรามิสิวอยู่นั่นนะป่าละสีเดือดสุดเลยอดีญญาอย่างเราว่าไม่นั่นเป็นที่เนาะเอริอดีญญาญาบาปสิโดคนนั้นตีกวนกูปูเรนนันดีรากาสุรากุชชะชันเนาะตีกวนปูแม่กองดาสิโดยาที่อดีญญาสีมาเนาะแต่ดามูเปชาลุยาเร่
ตั้งแต่บุพเพชาเลยเนี่ยขาจะมาเราทับยันพิมุสราอุตสิโลยามาสแต่เมื่อสัญญาปีเนี่ยนิสเนี่ยเนาะเออที่ต้องได้มาเมื่อสัญญาละที่มาเป็นกันหาเวลามาอันนี้มีอะไรอันนี้มีอะไรที่มาเป็นกันมานี่ต้องมีปกุริหาแต่เว้นปุระเลยขยันเลยขณะเอาว่าสุเร ตัวเก่าเยอะเลยเทเลยยาวตัวเลยเจนี่แต่ขยันเลยแต่จะมูที่ที่มาเป็นกันอ่ะมาทวนไหนเดี๋ยวนี้เราที่ได้ไม่พิจิตรมาเป็นพิจิตรที่เป็นกันอ่ะทวนผู้ไปกี่สิบบาทเจนี่เอาเจียมเจนี่ตัววันเดียวมามันกันกันดีไปหรอชิชิมงยินนักคู่ประมาณเชียงเบียมเชียงเบียอะไรเด็กค่ะมันดีเลยสอนอ่านเนี่ยหัวกันหัวคุยมาพิจิตรเนาะ ตามาได้ที่สุดเลยตามาเมียนาเย่ตามาเด็กกับสุดเลยมันไปได้ท่าเย่ตามาว่ายามาสุดเลยไม่ใช่เด็กไม่ใช่ได้ได้อยู่เชียงเบียนเราเอาวิริยาชีเดนเราอยู่ยาวอยู่เลยเราเอาวิริยาเนี่ยตามาได้ดีได้ดีจีจวัตทาวีตามาตัวรีเซ็ตดีเนี่ยมูชิกันทาวีหัวกันหัวกูตามาว่าซาตามาก็ได้ตามาอาจิวาสุระคุยเดนดีลาอุปาลิเชนี่เนี่ยท่าอีโร เมื่อกี้สิบาทเจ็ดเดียวเจ็ดมิลหัวกันหัวคุยอะไรหัวกันกูมาปาริมันตีระอัปปิเกย์หัวกันอะไรอันนี้มิสิโดเอริยาวตาเลยสิเอรอหัวกันสุรานิบาลกูเกี่ยวอะไรนิบาลยาวมาอุจินาเจนตีเจสุรลมพิเดตุที่ต้องได้ยาเนชุนอ่ะเนชุอะไรรู้มาบิโร ทุกหาที่เป็นการมันดีจะรับสิ่งที่ด้วยจะหูเจนายันตีเจสุรเสียรุการิจอมาสิ่งที่หูเป็นการยันตีเจสุรเสียรุการิลูกผู้จะรับหูเป็นการงูตัวยามาสิ่งที่หูเป็นการตัวผู้สร้างด้วยเรื่องมียาวฟูโนไม่กินสิบาสุรเสียดีบ่ยิ่งพันดีปีรอมาเอราวุขยันมามาดูไม่กินสิบาพ่อเลสุราวิปัตนาดีอาชุระอุปยนะวิปัตนาดีอาอัตุเดอมามียาวมันด้วยเร จุดอะไรตัดที่ท่าอะไรสิ่งที่เนี่ยเราเนี่ยเอริดิสเนี่ยหัวกูยาวปะหัวยาวปีสุรมาที่กันดูคารีอันนี้เอริอารมณ์ลดตัวอันนี้อารมณ์ลดตัวอะไรสุรายานาปุ่มสิบาวิเอรสุรุระกายานาพิเดกวามาดาวลดเดียวยานาพิปีเรนเอามาลดตัวเนาะยานาพิเดปวัติ สักข้อคันธารมอันนี้เรียนจะว่าเอามาเวียนอันนี้พิลุน้าวสงสุดียาวปีตัวเรนน้าวมาสวยเนาะน้าวท่าสักข้อเรามาขยันเราขันงาว่าสระมิสิโรมิสิรุชงยิ่งกว่าไอชงยิ่งกว่าเรขาจะรู้มาตั้งแต่ยังลดเดสระพิเดปโอ้แต่ยังอุบยสับยากระตุ้นได้ไหมแต่ว่าลูกหัวเราจะคุ้มมั่งสิว ผู้พิสาหังอิจาริหิสาทุกขินสิวะปิญญาปิมิตุขัตตสานิโรธะโลกะยีสิเดียกุหอเรขามาทุกขะเนทุกขะนิโรธะดินะคุเวชิเดเนาะทุกขะอุทุกขะเสียงเจ้าลูกมียาวุไอ้ดอกบาลวงเนี่ยทุกขะอุชุสงอสงตะผู้เวชุลาทุกขะสงตะตะในเดียขันยาอมเอรุลิลุโยเนาะเอราปุระเมสาขอจารุบุเกเด วิปัสสนาจริงๆเนี่ยในบางกุ้งเนี่ยเนี่ยเอาไปสิได้ยาวเดียร์ชิคกี้พายได้ไปได้เปล่าโน้มีวิโรจน์ชีวิตเสียรอบยาจีบวันนั้นจะโน้มมุ่งเยี่ยงหัวเจ้ามิวปีโร่กูอาบมาราสุเรตติดยาเนี่ยดูเรื่อยๆแต่เนี่ยจะรอเพราะว่าขณะอุสุนจะอาหมาพิเดคุรุขณะงาว่า ตุกัตตมะโอปะจอลวะได้ติเดอะเฉยมาดูเรดิตะดิชีพี่รอที่ตันเตยอเสกะโลยะโลจองเตยากองนี่คุยอยู่ยาเรกุสีวะอะทุจะเมรุนะละลุงเตยจุสาอะทุนัญญะวะเรโกตะดิ